know how this is, right? Yeah, you don't have alternate route also from there. Actually, in order to work without it, ఎంత లోతు ఉంటుంది అది? ఆ? ఆ. అటు సైడ్ నుంచి చెక్ చేస్తావా? అటు సైడ్ నుంచి చెక్ చేస్తావా? అంత లేదంటావా? చూద్దాం.
పోదా వన్
getting stuck. Let's go.
ది భయ్యా మెయిన్ రోడ్కి రూట్ ఎక్కడి నుంచి ఉంది? అక్కడ మొత్తం బంద్ ఉంది, గేట్ బంద్ ఉండే అటు. ఇట్లా లేదా? కూసో. ఓకే పెట్టుకున్నావు కదా. పెట్టినావు కదా. ఓ ఒకసారి ఇది కాల్ది పెట్టు. అయిందా? పెట్టా వెళ్దామా? చెప్పు నాకు రస్తా. ఇట్లా జగిత్యాల కరీంనగర్ టిఫినా? ఏదో అక్కడ మధ్యలో ఊర్లో మందు కింద ఏం లేదు తాత. బండి నడపాలి కదా, పోలీసు వాళ్ళు పట్టుకుంటారు మళ్ళా. అందుకే ఇంటికి పోయి ప్రశాంతంగా సండే కదా. ఏం తాగుతావు తాత? అంతే అంతే. బాగానే పోయినాయి. ఈరోజే వచ్చినాం, ఎప్పుడు రాలే.
ఎటు గాడి పోయినా ఇట్లకెళ్ళి రాలే. ఇట్లుందా రూట్? ఇట్లా వెళ్ళిపోవన్నా ఇక చక్కగా పోతే ఆడ బిల్లులు వస్తాయి, ఇట్లా అనుకోవాలి. చక్కనే పెద్ద గేట్ వస్తుంది కాక కూర్చోలేకపోతే ఏముంది, కూర్చో. ఎప్పుడు వస్తే ఏ మెల్లమెల్లగా వెళ్దాం, కూర్చో. నువ్వు కట్టె పట్టుకో వెనకాల, మెల్లమెల్ల వెళ్దాం అందరికి తీసుకొని. కూర్చో. మెల్ల నెమ్మది పోనీ. పోదామా? ఇది బంద్ ఉంది కదా. మనిషి ఎంబడి ఉంటే డబ్బు డబ్బుని ఆడుకోవాలి. మనిషి లేకుంటే మెల్ల డోంట్ పోతావా? వస్తుందా నువ్వు? అటు ఇటు వెళ్తుంది అది. ఒక్కటే ఆ గంట కాటి నుంచి అన్ని ఉంటాయి. Now we can off-road, we come to work, right? Keep pushing the cow. ఇంట్లో భయపడుతున్నాయి. బట్టలు చూస్తే బండ్లు చూస్తే రోజు చూడయ్యా. ఆయన అట్టే ఉండదు. లేలే అటు హైదరాబాద్ అటు వెళ్ళినాయి అవి. ఆగండి ఇడా. ఇట్లా ఇక్కడికి వస్తేమో అనుకున్నా.
వచ్చాక మీరు ఆ పిల్లల నుంచి లోతుగా అంటే వదిలిపోయినా ఏడా పిల్లల నుంచి